AS 신청 온 눈사람. 뜨개 립밤 케이스 수리하기. 선물 보냈던 눈사람이 응급실에 실려왔어요. 얼마나 열심히 데리고 다니셨는지 끈이 뚝 끊어져서 왔어요. 목도리도 꼬질꼬질하군요. 바로 응급수술 실시합니다. 수술을 위해 뱃속도 비워주고요. 몸을 압박하는 꼬질한 목도리도 풀어줍니다. 항상 마무리가 빈약한 나. 바느질을 어설프게 한 것이 발병의 원인인 듯합니다요. 응급처치 완료. 이제 절대 끊어지지 않게 수술을 마쳤어요. 이제 꼬질한 목도리를 새거로 떠줄 차례예요. 냅다 사슬뜨기를 원하는 길이만큼 길게 떠줘요. 저는 사실 덕에 사슬뜨기하고 한 개 기둥코를 떴어요. 그 다음엔 2단으로 넘어가 끝코까지 짧은 뜨기 해주면 됩니다. 환자분 퇴원 기념 새 목도리 선물해드릴게요. 내장은 다시 돌려드릴게요. 이제 다시 주인 곁으로 돌아가서 열일하도록. 다음은 화분집 만들어야지.